హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే టైమ్ న్యూస్. ఫ్రెండ్స్, తుఫాన్ అయితే కనుక మరింత దగ్గరికి అయితే రావడం జరిగింది. విశాఖపట్నానికి అత్యంత దగ్గరికి అయితే రావడం జరిగింది. ఇది గంటకు 32 కిలోమీటర్ల వేగంతో కదులుతూ ఒడిశా తీరం వైపుగా అయితే కదులుతోందని చెప్తున్నారు. దానికి సంబంధించి న్యూస్ అప్డేట్ చూద్దాం. అలాగే ఒకసారి శాటిలైట్ ద్వారా కూడా ఇది ఎంతవరకు కదులుతోంది అనే ఇమేజ్ అయితే ఒకసారి చూద్దాం. ఆగ్నేయ బంగాళాఖాతంలో తీవ్ర వాయుగుండం కొనసాగుతోంది. ఇది విశాఖకు 650 కిలోమీటర్ల దూరంలో ఉంది. అలాగే ఒడిశాలోని గోపాల్పూర్కు 850 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉంది. రానున్న 24 గంటల్లో పశ్చిమ వాయువ్య దిశగా పయనించే ఈ తుఫాను జవాద్గా పిలుస్తున్నారు. ఇది అయితే కనుక ప్రస్తుతం దిశ మార్చుకునే సూచనలు అయితే కనిపిస్తున్నాయి. తీవ్ర వాయుగుండం ప్రస్తుతం గంటకు 32 కిలోమీటర్ల వేగంతో ముందుకు కదులుతోంది. ఇక్కడైతే చూస్తున్నారు కదా మీరు. సో ఇదైతే కనుక రేపు ఉదయానికి ఉత్తరాంధ్ర, ఒడిశా తీరానికి దగ్గరగా వచ్చే అవకాశం ఉందని ఏపీ విపత్తుల నిర్వహణ శాఖ కమిషనర్ కన్నబాబు అయితే తెలిపారు. దీని ప్రభావంతో ఇవాళ ఉత్తరాంధ్రలో పలు చోట్ల తేలికపాటి నుంచి మోస్తరు వర్షాలు, అక్కడక్కడ భారీ నుంచి అతి భారీ వర్షాలు కూడా కురిసే అవకాశం ఉందని ఆయన చెప్పారు. సో ప్రస్తుతానికి అయితే కనుక ఇది విశాఖపట్నానికి 600 కిలోమీటర్ల దగ్గరలో అయితే కనుక కేంద్రీకృతమై ఉందని చెప్తున్నారు. ఇక్కడైతే చూస్తున్నారు కదా మీరు, విశాఖ తీరానికి అయితే చాలా దగ్గరగా ఉంది. సో ఇది ఒకసారి ఇదే విధంగా గంటకు 32 కిలోమీటర్ల వేగంతో కదిలి ఒరిస్సా వైపుగా అయితే కదులుతోందని చెప్తున్నారు. ఒక్కసారి శాటిలైట్ ఇమేజ్ అయితే కనుక మనం చూద్దాం. ఫ్రెండ్స్, ఇదైతే చూస్తున్నారు కదా, శాటిలైట్ ఇమేజ్ అయితే కనుక విశాఖపట్నం అలాగే శ్రీకాకుళం ఈ ఏరియాలో అయితే కనుక ఈ ప్రభావం చాలా ఎక్కువగా ఉంది. ఇది ఇదే విధంగా కదిలి ఇలా ఒరిస్సా వైపుగా అయితే కనుక కదులుతూ వెళ్తుంది. సో ఇది అయితే కనుక లైవ్ అప్డేటు. వీడియో తప్పకుండా లైక్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ తెలుసుకోవడానికి ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.